హలో ఫ్రెండ్స్, క్యాట్ ప్రిపేర్ అవుతున్న స్టూడెంట్స్ అందరికీ కూడా గుడ్ న్యూస్. ఎల్టీఎక్స్ క్లాసెస్ ఇప్పుడు క్యాట్ ఇన్ఫినిటీ అనే కోర్స్ని ఆఫర్ చేస్తుంది. సో ఈ కోర్స్ మీకు లైఫ్ టైం వ్యాలిడిటీతో వస్తుంది. మీకు లైఫ్ టైం వ్యాలిడిటీ అవసరం లేదు, కానీ ఒక అటెంప్ట్ మిస్ అయినా నెక్స్ట్ అటెంప్ట్కి కూడా మీరు మన దగ్గరే ఎక్స్ట్రా ఫీ పే చేయకుండా ఉండే మంచి ఛాన్స్ ఇస్తుంది. సో దీంట్లో వెర్బల్ ఎబిలిటీ సెక్షన్ నేను తీసుకుంటాను. సో మీరు ఆల్రెడీ నా ఎడిటోరియల్ ఆన్సర్స్ చూస్తున్నారు. సో వెర్బల్ ఎబిలిటీ ఐ విల్ టేక్ కేర్. నేను ఇంతకు ముందు క్యాట్ రాయడం జరిగింది. నాకు 99% వచ్చింది క్యాట్లో. నేను ఎండిఐ గురుగాంలో ఎంబీఏ కూడా చేశాను. ఎండిఐ గురుగాంలో ఐ డిడ్ మై ఎంబీఏ. ఆ తర్వాత వేరియస్ కార్పొరేట్ కంపెనీస్లో 10 years పాటు పనిచేసిన తర్వాత ఎల్టీఎక్స్ క్లాసెస్ని స్థాపించడం అనేది జరిగింది. సో ఐ హ్యాండిల్ వర్బల్ ఎబిలిటీ. మీకు ఎల్ఆర్డిఐ మరియు క్వాంటిటేటివ్ ఎబిలిటీ ఈ రెండింటికి వచ్చేసి వంశీ సార్ హ్యాండిల్ చేస్తారు. వంశీ సార్ కమ్స్ విత్ 15+ years ఆఫ్ ఎక్స్పీరియన్స్. 15+ years ఆఫ్ ఎక్స్పీరియన్స్ ఇన్ టీచింగ్ క్యాట్ ఆస్పిరెంట్స్. కొన్ని సంవత్సరాలుగా ఎంతో మంది క్యాట్ ఆస్పిరెంట్స్ని ఐఎమ్స్కి పంపించిన అనుభవం ఉన్న ఫ్యాకల్టీ వంశీ సార్. సో వంశీ సార్ కూడా మీకు క్లాసెస్ చెప్తారు. సో మీరు మన క్యాట్ ఛానల్లో చూస్తే సార్ యొక్క శాంపుల్ వీడియోస్ కూడా మీకు ఉంటాయి. మీకు ఇంకా ఏమైనా డౌట్స్ ఉంటే ఈ నెంబర్కి కాల్ చేయండి. ప్రత్యూష మేడం నెంబర్కి కాల్ చేయండి. కాల్ చేసి ఏ డౌట్స్ ఉన్నా సరే అడగండి. ఒక్క అడ్వాంటేజ్ ఏంటంటే ఎల్టీఎక్స్ క్లాసెస్ అందించే క్యాట్ ఇన్ఫినిటీలో ఇవి అన్ని ఇన్స్టిట్యూట్లు కూడా ఆఫర్ చేస్తాయి. కాకపోతే ట్రీట్మెంట్ అంటే సబ్జెక్ట్ని హ్యాండిల్ చేసే విధానంలో ఫ్యాకల్టీకి డిఫరెన్స్ అనేది ఉంటుంది. వీటన్నిటితో పాటు దెర్ ఈస్ సంథింగ్ ఎల్స్ దట్ యూ విల్ గెట్ విత్ ఎల్టీఎక్స్. నేను యూపీఎస్సి స్టూడెంట్స్కి ఎకానమీ టీచ్ చేస్తాను నేను. సో మీకు క్యాట్ స్టూడెంట్స్కి గ్రూప్ డిస్కషన్స్లోను, పర్సనల్ ఇంటర్వ్యూలోను జనరల్గా ఇండియన్ ఎకానమీకి సంబంధించిన కాన్సెప్ట్స్ తెలిసి ఉంటే మీరు కాన్ఫిడెంట్గా వాటిని హ్యాండిల్ చేయగలుగుతారు. సో మీకు ఏం చేస్తారంటే అడిషనల్గా ఎల్టీఎక్స్ యొక్క ఎడ్జ్, ఎకానమీ యొక్క బేసిక్స్, మీకు జనరల్గా అవసరమైన ఎకానమీ యొక్క బేసిక్స్ యూపీఎస్సి సివిల్స్ వాళ్ళకి ఇచ్చే కంటెంట్ నుంచి మీకు తెచ్చి పెడతాం. వాటిల్లో ఉన్న కంటెంట్ మీకు అవసరమైనవన్నీ కూడా మీకు వీడియోస్ రూపంలో ఇస్తాను. డౌట్స్ ఏమన్నా నేను హ్యాండిల్ చేస్తాను. ఇప్పుడు ఏమవుతుందంటే మీరు పొద్దున గ్రూప్ డిస్కషన్స్కి వెళ్ళినా, పర్సనల్ ఇంటర్వ్యూస్కి వెళ్ళినా సరే చాలా కాన్ఫిడెంట్గా సబ్జెక్ట్ గురించి మాట్లాడేలాగా చేసే బాధ్యత నేను తీసుకుంటాను. దిస్ ఈజ్ ఆల్ అబౌట్ అవర్ క్యాట్ ఇన్ఫినిటీ కోర్స్. ఫీజు వచ్చేసి మీకు 15,000 రూపీస్. మీరు మేడంతో మాట్లాడి శాంపుల్స్ చూసి ఎలా చెప్తున్నారు అనేది చూసి మీరు ఇమీడియట్గా జాయిన్ అయిపోవచ్చు. రైట్. సో మెజారిటీ కంటెంట్ మీకు రికార్డెడ్ మోడ్లో ఇస్తాను. డౌట్స్ ఏమన్నా ఉంటే డౌట్ క్లియరింగ్ సెషన్స్ అనేవి కండక్ట్ చేయడం అనేది జరుగుతుంది. రైట్. టేక్ కేర్ అమ్మా. బాయ్. రైట్. సో ఇవాళ ఎడిటోరియల్ వచ్చేసి మనకి లోకాయుక్త చట్టానికి సంబంధించింది. సో టైటిల్ ఏం చెప్తుంది? రాంగ్ రూట్, అంటే ఎంచుకున్న మార్గం కరెక్ట్ కాదు, తప్పుడు మార్గాన్ని ఎంచుకున్నాము అనే పదం వచ్చింది ఇక్కడ. Kerala's move to dilute the Lokayukta law through an ordinance is questionable. Very important. సో ఇది మనం డీల్ చేద్దాం 1 by 1. ఇక్కడ మొదటి పదం వచ్చేసి మనకి లోకాయుక్త. లోక్ అంటే పీపుల్, ప్రజలు అని అర్థం. ఆయుక్త అంటే అథారిటీ అని అర్థం. సో లోకాయుక్త అంటే ఒక రకంగా పీపుల్స్ అథారిటీ, ప్రజల కోసం ఏర్పాటు చేయబడ్డ అథారిటీ అని చెప్పి మీరు అర్థం చేసుకోవచ్చు. సో లోకాయుక్త యొక్క చట్టాన్ని దాన్ని డైల్యూట్ చేయడం అంటే దాని యొక్క స్ట్రెంగ్త్ని తగ్గించడానికి కేరళ తీసుకున్న మూవ్, యాక్షన్ ఏదైతే ఉందో, ఏ రకంగా, దేని ద్వారా? ఆర్డినెన్స్ ద్వారా. ఆర్డినెన్స్ అనేది ఏంటి? ఇక్కడ మీకు రకరకాల కీవర్డ్స్ ఉన్నాయి, అన్నిటిని నేర్చుకోవాలి. ఆర్డినెన్స్ అనేది ప్రెసిడెంట్కి అలాగే గవర్నర్కి ఉన్న స్పెషల్ పవర్ టు మేక్ లా. చట్టాలు చేయడానికి వాళ్ళకి కూడా పవర్ ఉంది. జనరల్గా చట్టాలు ఎవరు చేస్తారు? పార్లమెంటు, అసెంబ్లీలు చట్టాలు చేస్తాయి. ఒకవేళ పార్లమెంట్ కానీ అసెంబ్లీ కానీ సమావేశపడి లేకపోతే, అంటే సెషన్లో లేకపోతే, వెన్ దే ఆర్ నాట్ ఇన్ సెషన్, సెషన్లో లేనప్పుడు అర్జెంటుగా ఏదన్నా ప్రభుత్వానికి చట్టం అవసరం అయితే కేంద్ర ప్రభుత్వం ప్రెసిడెంట్ని, రాష్ట్ర ప్రభుత్వం గవర్నర్ని రిక్వెస్ట్ చేయొచ్చు. ఏమని? టు ప్రోమల్గేట్ ఆర్డినెన్స్. సో ఆర్డినెన్స్కి ఒక చట్టానికి ఉండే పవర్ ఉంటుంది. పార్లమెంట్లో చేసే చట్టానికి ఎన్ని పవర్స్ ఉంటాయో ప్రెసిడెంట్ ఇష్యూ చేసే ఆర్డినెన్స్కి కూడా సిమిలర్ పవర్స్ అనేవి ఉంటాయి. ప్రెసిడెంట్ ఆర్డినెన్స్ మేకింగ్ పవర్ ఆర్టికల్ 123లోను,
గవర్నర్ ఆర్టికల్ మేకింగ్ పవర్ అనేది ఆర్డినెన్స్ మేకింగ్ పవర్ అనేది ఆర్టికల్ 213లోను మెన్షన్ చేయడం అనేది జరిగింది. సో ఆర్డినెన్స్ ఇక్కడ మీకు ఏం అర్థం చేసుకోవాలి, ఆర్డినెన్స్ ఈజ్ నథింగ్ బట్ ఏ లా. ఇట్ హ్యాస్ ది ఎఫెక్ట్ ఆఫ్ ఎ లా. పార్లమెంట్లోను అసెంబ్లీలో చేసే చట్టానికి ఎంత వాల్యూ ఉంటుందో, ఎంత పవర్ ఉంటుందో అంతే పవర్ ఉంటుంది. జస్ట్ దట్ పార్లమెంట్లో అసెంబ్లీలో డిస్కషన్ జరిగి ఓటింగ్ జరిగి ప్రొసీజర్ అంతా జరిగిన తర్వాత చట్టం వస్తుంది. ఇక్కడ డైరెక్ట్ గా ప్రెసిడెంట్ గవర్నర్ ఇష్యూ చేసేస్తే చట్టం అయిపోతుంది. తర్వాత ఈ చట్టాన్ని మనం పార్లమెంటు అసెంబ్లీ మళ్ళీ సమావేశపరిచినప్పుడు దీని మీద డిస్కషన్ జరిగి ఓటింగ్ జరగాలి, అప్రూవల్ అవ్వాలి. అప్రూవల్ అవ్వకపోతే ఆర్డినెన్స్ అనేది ల్యాప్స్ అయిపోతుంది అనమాట. సో కేరళ ఏం చేసింది, లోకాయుక్త చట్టాన్ని అమెండ్ చేసే ప్రయత్నం చేసింది. డైల్యూట్ అంటే దాని యొక్క స్ట్రెంత్ అంటే కొన్ని వాళ్ళకి ఇబ్బందికరంగా ఉన్న ప్రొవిజన్స్ ని కట్ చేసే ప్రయత్నం చేసింది. ఏ రకంగా, వయా ఆర్డినెన్స్. మీరు చేస్తే అసెంబ్లీ సమావేశాలు జరిగినప్పుడు చర్చ జరిపి అపోజిషన్ పార్టీస్ తో మాట్లాడి చర్చ చేసి డిస్కషన్ చేసి చేయొచ్చు కదా. అర్జెంట్ గా చేయాల్సిన అవసరం ఏముంది, ఆర్డినెన్స్ రూపంలో చేయాల్సిన అవసరం ఏముంది. అందుకే ఇట్ ఈస్ క్వశ్చనబుల్. కేరళ చేసిన పని ప్రశ్నించదగినగా ఉంది అని చెప్పి ఇక్కడ రాశారు. సో ఇప్పుడు మనం లోకాయుక్త గురించి కొంచెం బ్యాక్గ్రౌండ్ తెలుసుకుందాం. మనకి ఇట్ ఈస్ ఇంపార్టెంట్ వై, ఇప్పుడు ఎందుకు కేరళ గవర్నమెంట్ ఇవన్నీ చేయాలనుకుంటుంది, అసలు లోకాయుక్తకి నిజంగా అన్ని పవర్స్ ఉన్నాయా, దాని పవర్స్ ని తగ్గించే ప్రయత్నం కేరళ గవర్నమెంట్ ఎందుకు చేస్తుంది, రైట్. లోకాయుక్త చట్టాలు అనేది దేశం అంతా ఒకటే ఉండవమ్మా, రాష్ట్రానికి వేరేగా ఉంటాయి. సో వీఆర్ రిఫరింగ్ టు కేరళ లోకాయుక్త యాక్ట్. ఇక్కడ మనం ఏం మాట్లాడుతున్నాం, కేరళ లోకాయుక్త యాక్ట్ గురించి మనం మాట్లాడుతున్నాం, రైట్. వీ హ్యావ్ సో మెనీ. ప్రతి రాష్ట్రానికి లోకాయుక్త చట్టం, అన్ని రాష్ట్రాలకు ఉన్న లోకాయుక్త చట్టాలు ఒకే రకంగా ఉండాలని కూడా రూల్ లేదు. లోకాయుక్త యొక్క ఆబ్జెక్టివ్ ఏంటి, లోకాయుక్త ఆబ్జెక్టివ్ ఏంటంటే టు చెక్ అంటే కంట్రోల్, టు చెక్ ఆర్ కంట్రోల్ కరప్షన్. దీని యొక్క ప్రైమ్ ఆబ్జెక్టివ్ ఏంటంటే కరప్షన్ ని కంట్రోల్ చేయాలి, అడ్మినిస్ట్రేషన్ యొక్క ఎఫిషియన్సీని ఇంప్రూవ్ చేయాలి, మాల్ అడ్మినిస్ట్రేషన్ ని అరికట్టాలి, కరప్షన్ ని అరికట్టాలి అనేది లోకాయుక్త యొక్క ప్రైమ్ ఆబ్జెక్టివ్. అర్థమైందా. ఇప్పుడు లోకాయుక్తకి మరి ఎవరు చేసే కరప్షన్ కి, ఎనీ పబ్లిక్ సర్వెంట్ ఆర్ పొలిటీషియన్. పొలిటీషియన్స్ కూడా, పొలిటీషియన్స్ అంటే మనకి అధికారంలో ఉన్న పొలిటీషియన్స్, మంత్రులు, సీఎం కూడా, వీళ్ళందరూ లోకాయుక్త కిందకి వచ్చేస్తారు. ఎవరిపైన అలిగేషన్ వచ్చినా సరే ఒక సిటిజన్ మనలాంటి వాళ్ళం we can bring it to the notice of లోకాయుక్త నోటీస్ కి మనం తీసుకెళ్ళవచ్చు. సెంట్రల్ లెవెల్ అయితే లోక్పాల్ అంటాం, స్టేట్ లెవెల్లో ఉన్న ఆర్గనైజేషన్ లోకాయుక్త, సెంట్రల్ లెవెల్లో ఉన్నది లోక్పాల్ అనమాట. సో పీపుల్ కెన్ బ్రింగ్ దేర్ గ్రీవెన్సెస్, వాళ్ళకున్న కంప్లైంట్స్, సమస్యలు దేనికి సంబంధించినవి, కరప్షన్ కి సంబంధించి కావచ్చు, నెపోటిజం ఆర్ ఫేవరెటిజం అంటే వాళ్ళ చుట్టాలకి తెలిసిన వాళ్ళకి పోస్టులు వేసేసుకోవడం, ఇట్లాంటి కార్యక్రమాలు కావచ్చు, అబ్యూజ్ ఆఫ్ పవర్, అధికార దుర్వినియోగం కావచ్చు. ఇలాంటివి ఏవైనా సరే పబ్లిక్ సర్వెంట్స్ పైన, చీఫ్ మినిస్టర్ పైన, ఎమ్మెల్యే పైన, స్టేట్ మినిస్టర్ పైన, మీకు ఎవరిపైన కంప్లైంట్స్ ఉన్నా మీరు లోకాయుక్తకి కంప్లైంట్ చేయవచ్చు. లోకాయుక్తకి కంప్లైంట్ చేస్తే అప్పుడు ఏమవుతుందంటే లోకాయుక్తలో ఫస్ట్ లోకాయుక్త అనేది ఒక పర్సన్, ఈజ్ అపాయింటెడ్ బై గవర్నర్ అపాయింట్ చేస్తారు అతన్ని. సో ఈయన జనరల్ గా ఎవరికి ఎలిజిబిలిటీ ఉంటుందంటే రిటైర్డ్ సుప్రీంకోర్టు జడ్జి లేదా హైకోర్టు చీఫ్ జస్టిస్ కి లోకాయుక్తగా ఉండే అధికారం అనేది ఉంటుంది. ఇతనితో పాటు దేర్ విల్ బి 2 ఉపలోకాయుక్తాస్. ఈయనతో పాటు 2 ఉపలోకాయుక్తాస్ ఉంటారు. ఈ ఉపలోకాయుక్తాస్ ఎవరంటే either రిటైర్డ్ లేదా సర్వింగ్ హైకోర్టు జడ్జెస్ గా ఉన్నవాళ్ళు లేదా రిటైర్ అయిన వాళ్ళు, వీళ్ళు ఉపలోకాయుక్తాస్ గా ఉంటారనమాట. సో వీళ్ళందరూ, ఈయన ప్లస్ వీళ్ళని ఎవరు అపాయింట్ చేస్తారు, గవర్నర్ అపాయింట్ చేస్తారు ఆన్ ది అడ్వైస్ ఆఫ్ సీఎం రికమెండేషన్స్ ని బేస్ చేసుకొని గవర్నర్ లోకాయుక్తాన్ని, ఉపలోకాయుక్తాన్ని అపాయింట్ చేస్తారు. సీఎం, స్పీకరు, లీడర్ ఆఫ్ అపోజిషన్ కూడా, సీఎం, స్పీకర్, లీడర్ ఆఫ్ అపోజిషన్ ముగ్గురితో మాట్లాడి గవర్నర్ అపాయింట్ చేయడం అనేది జరుగుతుంది అనమాట. సో ఈ యాక్ట్ కేరళలో, ఈ చట్టం 1999లోనే వచ్చేసింది, చాలా ఎర్లీగా వచ్చింది కేరళలో వచ్చిన లోకాయుక్త యాక్ట్ ప్రకారం వీళ్ళు ఇష్యూ చేసిన ఆర్డర్స్ ఏవైతే ఉన్నాయో దే ఆర్ బైండింగ్ ఇన్ నేచర్.
బైండింగ్ అంటే అర్థం ఏంటంటే అవి మనం ఇంప్లిమెంట్ చేసి తీరాలి. లోకాయుక్త ఇష్యూ చేసిన ఆర్డర్స్ బైండింగ్ ఇన్ నేచర్ అంటే అర్థం ఏంటి? ఇంప్లిమెంట్ చేసి తీరాలి. అపీల్ చేయడానికి కూడా అవ్వదు. 2 రకాలుగా ఇవ్వచ్చు అనమాట వాళ్ళు. ఒకటి రికమెండేషన్ లాగా ఇవ్వచ్చు. రికమెండేషన్ లాగా ఇచ్చారనుకోండి, అప్పుడు బైండింగ్ కాదు. ఇదిగోండి మేము రికమెండ్ చేస్తున్నాము, మీరు డెసిషన్ తీసుకోండి అని చెప్పొచ్చు. అది ఒక మార్గం. లేదా దే కెన్ ఆల్సో గివ్ డిక్లరేషన్. లోకాయుక్త వాళ్ళు సీఎంకి రిపోర్ట్ ఇచ్చినప్పుడే, అంటే ఒక మినిస్టర్ మీద అలిగేషన్ వచ్చింది అనుకోండి, మీరు ఇన్వెస్టిగేషన్ చేసి సీఎం దగ్గరికి వెళ్ళి లోకాయుక్త సీఎంకి రికమెండేషన్ అని ఇవ్వచ్చు, డిక్లరేషన్ అని ఇవ్వచ్చు. రికమెండేషన్ ఇచ్చినప్పుడు సీఎం విల్ టేక్ ద ఫైనల్ కాల్. అలా కాకుండా కేరళ లోకాయుక్త యాక్ట్ లో ఇంకొక ప్రొవిజన్ ఏంటంటే దే హ్యావ్ అన్ ఆప్షన్ టు గివ్ డిక్లరేషన్. అంటే మేము అతన్ని రిమూవ్ చేయమని డిక్లేర్ చేస్తున్నాము అని చెప్పొచ్చు. ఎప్పుడైతే రిటర్న్ ఫామ్ లో డిక్లరేషన్ అని ఇచ్చారో, పబ్లిక్ సర్వెంట్ ఈజ్ అన్ఫిట్ టు హోల్డ్ ద పోస్ట్ అని చెప్పి డిక్లరేషన్ ఇచ్చారో, అండ్ దిస్ డిక్లరేషన్ ఈజ్ బైండింగ్ ఆన్ ది గవర్నమెంట్. ఆర్ యూ గెటింగ్ దిస్ పాయింట్? ఎందుకు కేరళ గవర్నమెంట్ ఇప్పుడు ఇబ్బంది పడిపోతుందంటే లోకాయుక్తకి ఉన్న స్పెషల్ పవర్ ఏంటది? డిక్లరేషన్. ఆ పవర్ ఏంటంటే డిక్లరేషన్. దే కెన్ గివ్ ఎ డిక్లరేషన్ సేయింగ్ దట్ పబ్లిక్ సర్వెంట్ ఈజ్ అన్ఫిట్ టు హోల్డ్ పోస్ట్ లో ఉండే అతనికి ఆ అధికారం, ఆ అర్హత లేదు అని డిక్లరేషన్ అవ్వచ్చు. ఒకవేళ డిక్లరేషన్ ఇస్తే ఆ డిక్లరేషన్ ని ఎట్టి పరిస్థితుల్లో సీఎం యాక్సెప్ట్ చేసి తీరాలి. రిజెక్ట్ చేయడానికి ఆప్షన్ లేదు. ఎందుకంటే చట్టం అంత పవర్ఫుల్ గా ఉంది. గవర్నర్, సీఎం షుడ్ యాక్సెప్ట్ ఇట్. దే డు నాట్ హ్యావ్ ఎనీ అదర్ ఆప్షన్. ఇంత పవర్ లోకాయుక్తకు వెళ్ళిపోతుంది. వాళ్ళు ఇచ్చిన దాన్ని కనీసం అప్పీల్ చేయడానికి అవ్వట్లేదు, ప్లస్ గవర్నర్ కానీ సీఎం కానీ రిజెక్ట్ చేయడానికి కూడా అవ్వట్లేదు అని చెప్పి ఈ పవర్ ని కట్ చేయడానికి ఇప్పుడు కేరళ గవర్నమెంట్ ఈ ఆర్డినెన్స్ తీసుకొచ్చింది. మీకు అర్థమైందా ఎందుకు లోకాయుక్త యాక్ట్ డైల్యూట్ చేయడానికి ట్రై చేస్తున్నారో? ఇప్పుడు లోకాయుక్త ఇన్వెస్టిగేషన్ చేసి ఒక మినిస్టర్ మీరు పీకేయాలంటే పీకేయాలి. ఇఫ్ దే గివ్ ఎ డిక్లరేషన్ సేయింగ్ పలానా మినిస్టర్ హ్యాస్ టు బి రిమూవ్డ్, గవర్నమెంట్ హ్యాస్ టు రిమూవ్. దెర్ ఇస్ నో అదర్ ఆప్షన్. అన్ని పవర్స్ లోకాయుక్తకు ఉన్నాయి. కేరళలో, అన్ని రాష్ట్రాల్లో అలా లేవమ్మా, గుర్తుపెట్టుకోండి. కేరళలో అన్ని పవర్స్ ఉన్నాయి. అందుకని ఇంత పవర్స్ వాళ్ళకి వెళ్ళిపోతుంది ఎలాగా అని చెప్పి వీళ్ళు ఆర్డినెన్స్ తీసుకొచ్చి దాన్ని డైల్యూట్ చేసే ప్రయత్నం చేస్తున్నారు. ద కేరళ గవర్నమెంట్స్ ప్రపోజల్ టు అమెండ్ అంటే చేంజ్ చేయడం, సవరణ చేయడం ఇట్స్ లోకాయుక్త యాక్ట్. ఏ రకంగా? త్రూ అన్ ఆర్డినెన్స్ రూపంలో. మనకు ఆల్రెడీ చెప్పాం, గవర్నర్ కొన్న ఆర్డినెన్స్ మేకింగ్ పవర్ ఆర్టికల్ 213 ఉపయోగించి లోకాయుక్త యాక్ట్ ని సవరణ చేయడానికి గవర్నమెంట్ ఒక ప్రపోజల్ పెట్టింది. ఈ ప్రపోజల్ ఏదైతే ఉందో ఇది క్వశ్చనబుల్ అండ్ హేస్టీ. ఇట్ లుక్స్ క్వశ్చనబుల్ అండ్ హేస్టీ అంటే గాబరగా తీసుకున్న నిర్ణయం నాకు అనిపిస్తుంది, ప్లస్ ప్రశ్నించదగినదిగా ఉంది. ఇదేంటి అంత క్వశ్చన్ చేసేలాగా, క్వశ్చనబుల్ గా ఉంది అని అర్థం. ఈవెన్ తో ద లెఫ్ట్ డెమోక్రాటిక్ ఫ్రంట్ LDF గవర్నమెంట్ is citing legal opinion to justify the proposed amendments, it does give an impression that it is in an unseemly hurry to remove the finality attached to a provision that allows the anti-corruption judicial body to direct a public servant to vacate office if an allegation is substantiated. Very, very important sentence. Chala important sentence. సో జాగ్రత్తగా చదవండి. దాంట్లో మంచి వొకాబులరీ కూడా ఉంది, నేర్చేసుకుందాం. రెండు కూడా మనం నేర్చేసుకుందాం. ఇక్కడ ఏం రాశారు చూడండి. ఈవెన్ దో ద లెఫ్ట్ డెమోక్రాటిక్ ఫ్రంట్, ప్రజెంట్ కేరళలో ఉన్న గవర్నమెంట్ ఇది, ఈ సైటింగ్ అంటే చూపించడం. దేన్ని? లీగల్ ఒపీనియన్. అంటే మన లాయర్స్ వీళ్ళు ఇచ్చిన ఒపీనియన్ ని కారణంగా చూపిస్తున్నారు. టు షో యాజ్ అ రీజన్. సైట్ అంటే మీనింగ్ ఏంటి? టు షో యాజ్ అ రీజన్. టు జస్టిఫై అంటే సమర్థించుకోవడానికి. దేన్ని? ద ప్రపోజ్డ్ అమెండ్మెంట్స్. వాళ్ళు ఇప్పుడు ఏ అమెండ్మెంట్స్ అయితే ప్రపోజ్ చేస్తున్నారో వాటిని జస్టిఫై చేయడానికి లీగల్ ఒపీనియన్ వాళ్ళు కారణంగా చూపిస్తున్నారు, సైట్ చేస్తున్నారు. చేసినప్పటికీ కూడా ఇట్ డస్ గివ్ అన్ ఇంప్రెషన్, మనకు ఒక రకమైన ఇంప్రెషన్ ఇస్తుంది. ఏమని? దట్ ఇట్ ఈజ్ ఇన్ అన్సీమ్లీ హరీ. అన్సీమ్లీ అంటే ఇన్అప్రోప్రియేట్, గాబరగా. అంటే మీకు నిజంగానే అలా అనిపించినా సరే అసెంబ్లీ సమావేశాల్లో నెమ్మదిగా చేసుకోవచ్చు, గాబరపడిపోయి చేసేయాల్సినంత అవసరం లేదు. కానీ మీరు అనవసరంగా తొందరపడుతున్నట్టుగా కనిపిస్తోంది. దేనికి? టు రిమూవ్ ద ఫైనాలిటీ అటాచ్డ్. వెరీ వెరీ ఇంపార్టెంట్ వర్డ్. ఫైనాలిటీ అంటే అర్థం ఏంటి? ఫినాలిటీ అంటే అర్థం ఏంటి? ద ఫ్యాక్ట్ ఆఫ్ ఇట్ బీయింగ్ ఫైనల్. మీకు ఇందాక ఒక మాట చెప్పాను, లోకాయుక్త వాళ్ళు ఇచ్చిన ఆర్డర్ డిక్లరేషన్ రూపంలో ఇస్తే, మీకు చెప్పాను రికమెండేషన్ లాగా ఇవ్వచ్చు, డిక్లరేషన్ రూపంలో ఇవ్వచ్చు. డిక్లరేషన్ రూపంలో ఇస్తే
that becomes binding on the government, which means the government has to accept it. అంటే దట్ ఈస్ ఫైనల్. అందుకే ఫైనాలిటీ అన్నారు. వాళ్ళ ఇచ్చిన ఆర్డర్కి ఫైనాలిటీ ఉందంటే దాని మీద మీరు అప్పీల్ చేయడానికి లేదు, రిజెక్ట్ చేయడానికి లేదు, వేరే ఆప్షనే లేదు. అందుకే ఆ ఫైనాలిటీని రిమూవ్ చేయడానికి వీళ్ళు గాబరపడుతున్నట్టుగా కనిపిస్తుంది. Attached to a provision that allows the anti-corruption judicial body to direct a public servant to vacate office. అతని పైన వచ్చిన అలిగేషన్, ఆరోపణ సబ్స్టాన్షియేట్ చేయబడితే, అంటే ఆరోపణ నిరూపించబడితే, సబ్స్టాన్షియేట్ అంటే సమర్థించడం. ఫర్ ఎగ్జాంపుల్ నువ్వు ఒక ఆరోపణ చేసావు, దానికి ప్రూఫ్ ఇచ్చావు అనుకో, దట్ మీన్స్ యు ఆర్ సపోర్టింగ్ ఇట్. నీ ఆరోపణకి ఎవిడెన్స్ నువ్వు ఇచ్చావు అని అర్థం. ఇఫ్ అన్ అలిగేషన్ ఇస్ సబ్స్టాన్షియేటెడ్ అంటే అర్థం ఏంటి? ఆరోపణకి నువ్వు సబ్స్టాన్షియేట్ చేసావు, దానికి అవసరమైన డాక్యుమెంటరీ ప్రూఫ్ కూడా ఇచ్చి మీరు నిరూపించగలిగితే పబ్లిక్ సర్వెంట్ని వెకేట్ చేసే అధికారం లోకాయుక్తకు ఉంది. దాన్ని మళ్ళీ రివర్స్ చేయడానికి కూడా లేదు, అపీల్ చేయడానికి కూడా లేదు. ఆ ప్రావిజన్ ఇప్పుడు రిమూవ్ చేయడానికి ఇప్పుడు వీళ్ళు ప్రయత్నం చేస్తున్నారు. అదేదో తొందరగా గాబరగా చేస్తున్నట్టుగా అనిపిస్తుంది. ద క్రిటిసిజం బై ద అపోజిషన్ యొక్క క్రిటిసిజం, విమర్శ ఏమని, దట్ ద చేంజ్ మే డైల్యూట్ ద లోకాయుక్త యాక్ట్ అపియర్స్ వ్యాలిడ్. అపోజిషన్ ఏమంటుందంటే లోకాయుక్త చట్టాన్ని దాని యొక్క పవర్ని తగ్గించేస్తుంది. మీకు డైల్యూట్ గుర్తుపెట్టుకోవడం చాలా ఈజీ అమ్మా. కాన్సన్ట్రేటెడ్ హైడ్రోక్లోరిక్ యాసిడ్, డైల్యూటెడ్ హైడ్రోక్లోరిక్ యాసిడ్, ఏది పవర్ఫుల్? కాన్సన్ట్రేటెడ్ నుండి కాలిపోతే వేస్తే తక్కువ ఉడిపోతుంది, డైల్యూటెడ్ అయితే అంత ఉండదు. అంటే ఏంటి, నీకు యాసిడ్ యొక్క పవర్ తగ్గిపోయింది వెన్ యూ డైల్యూట్ ఇట్ విత్ వాటర్. అలాగే ఒక చట్టాన్ని నువ్వు డైల్యూట్ చేసే అర్థం ఏంటి? చట్టం యొక్క బలం తగ్గిపోయింది, పవర్ తగ్గిపోయింది. రైట్. ఇప్పుడు ఏంటి, కూరలు పీకేసిన పాము అంటారు. మంచి బుసగొడుతున్న పాము కూరలు ఉంటే పవర్ఫుల్ ఉంటాయి, కూరలు తీస్తావు అనుకో పామే, కానీ నీకు అంత హానికరంగా ఉండదు, ఇబ్బంది పెట్టదు. అది రాశారు. సో ఇది ఈ అమెండ్మెంట్ ఏదైతే ఉందో లోకాయుక్త చట్టాన్ని డైల్యూట్ చేస్తుంది అని చెప్పి అపోజిషన్ క్రిటిసైజ్ చేస్తుంది. ఆ క్రిటిసిజం సీమ్స్ వ్యాలిడ్, నిజంగానే వ్యాలిడ్ లాగా అనిపిస్తుంది. ఎందుకంటే సెక్షన్ 4 ఆఫ్ ద లోకాయుక్త యాక్ట్ ఈజ్ ఇట్స్ మోస్ట్ స్ట్రింజెంట్ ప్రావిజన్. సెక్షన్ 4నే వీళ్ళు మార్చే ప్రయత్నం చేస్తున్నారు. స్ట్రింజెంట్ అంటే స్ట్రిక్ట్, దాంట్లో ఉన్న మోస్ట్ స్ట్రింజెంట్ ప్రావిజన్ అంటే సెక్షన్ 4, దాన్ని వీళ్ళు మారుస్తున్నారు. బోత్ ద కాంగ్రెస్ led United Democratic Front and the BJP have appealed to the governor not to promulgate the ordinance cleared by the cabinet. Cabinet క్లియర్ చేసింది ఆర్డినెన్స్ ఇవ్వండి అని, గవర్నర్ దగ్గరికి వెళ్ళింది, గవర్నర్ని ప్రోమల్గేట్ చేయమని చెప్పారు. గవర్నర్కి ఏమో వీళ్ళు ఏమంటున్నారు, బీజేపీ వాళ్ళు యూడిఎఫ్ వాళ్ళు, మీరు ప్రోమల్గేట్ చేయకండి, అంటే ఇష్యూ చేయకండి, ఆర్డినెన్స్ ని మీరు ఇష్యూ చేయకండి అని చెప్పి వీళ్ళు అంటున్నారు. Opposition parties have suggested that the proposal may be linked to ongoing inquiries by the Lokayukta against members of the cabinet. ప్రెజెంట్ ఆల్రెడీ పినరయి విజయన్ గవర్నమెంట్ లో ఉన్న క్యాబినెట్ మెంబర్స్ మీద కొన్ని అలిగేషన్స్ వచ్చాయి, వాటికి లోకాయుక్త ఇన్వెస్టిగేషన్స్ చేస్తుంది. సో ఇప్పుడు ప్రెజెంట్ ఉన్న చట్టం ప్రకారం ఆ మినిస్టర్స్ ని, ఇన్ఫాక్ట్ పినరయి విజయన్ సీఎం మీద కూడా అలిగేషన్స్ ఉన్నాయి, పబ్లిక్ ఇంట్రెస్ట్ లిటిగేషన్ ఫైల్ అయ్యింది, దానిపైన కూడా ఇన్వెస్టిగేషన్ జరుగుతుంది. ఒకవేళ అది ప్రూవ్ అయ్యి వాళ్ళని తీసేయాలి అని లోకాయుక్త ఆర్డర్ ఇచ్చింది అనుకోండి, దేర్ ఈజ్ నో అదర్ వే. సీఎంని రిమూవ్ చేయమంటే గవర్నర్కి ఇస్తారు రికమెండేషన్, డిక్లరేషన్ ఫార్మాట్ ఇచ్చారనుకో, గవర్నర్ హ్యాస్ టు రిమూవ్ సీఎంని రిమూవ్ చేయాలి. అంటే ఈ లోకాయుక్త వాళ్ళని మనం ఇప్పుడు కంట్రోల్ చేయకపోతే మన పదవులే పోయేలా ఉన్నాయి అనే పరిస్థితి అక్కడ క్యాబినెట్ మినిస్టర్స్కి ఉంది. అందుకనే వీళ్ళు లోకాయుక్త పవర్స్ ని కట్ చేయడానికి ప్రయత్నం చేస్తున్నారు అని చెప్పి అపోజిషన్ పార్టీస్ ఇండికేట్ చేస్తున్నాయి, సజెస్ట్ అంటే ఇండికేట్ చేస్తున్నాయి, అందుకోసమే చేస్తున్నట్టుగా ఉన్నారు వీళ్ళు అంటున్నారు. ఆల్సో ద ప్రెజెంట్ రెజీమ్ అంటే గవర్నమెంట్ సిస్టమ్ అని అర్థం. ద ప్రెజెంట్ గవర్నమెంట్ హ్యాస్ బీన్ అడ్వర్స్లీ ఎఫెక్టెడ్ బై దిస్ పర్టికులర్ ప్రావిజన్. ఆల్రెడీ ప్రస్తుతం ఉన్న గవర్నమెంట్ ఈ ప్రావిజన్ వల్ల అడ్వర్స్లీ అంటే నెగిటివ్లీ, ఇంతకుముందే నెగిటివ్గా ఎఫెక్ట్ చేయబడింది. ఏ రకంగా చూడండి, ఇన్ ఏప్రిల్ 2021 మినిస్టర్ ఫర్ హైయర్ ఎడ్యుకేషన్ అండ్ మైనారిటీ వెల్ఫేర్ కేటీ జలీల్ హ్యాడ్ టు రిజైన్ ఆఫ్టర్ ద లోకాయుక్త ఫౌండ్ హిమ్ గిల్టీ ఆఫ్ నెపోటిజం. ఆల్రెడీ 2021లో ఒక మినిస్టర్ పైన అలిగేషన్స్ వస్తే లోకాయుక్త ఇన్వెస్టిగేషన్ చేసి ఏదైనా నెపోటిజంకి పాల్పడ్డాడు అని చెప్పి తేల్చేసింది. నెపోటిజం అంటే ఏంటి, మనకి తెలిసిన వాళ్ళకి, చుట్టాలకి, వాళ్ళకి పదవులు ఇచ్చేయడం, వాళ్ళకి బెనిఫిట్ చేయడం, ఫెయిర్ గా అందరికి, అంటే ఎలిజిబిలిటీ ప్రకారంగా పద్ధతిగా కాకుండా ఇలా మనకి నచ్చిన వాళ్ళకి సహకారం చేసే ప్రయత్నాన్ని నెపోటిజం అంటాం. రైట్. అతను తప్పు చేసాడని చెప్పి లోకాయుక్త ఫైన్ చేసిన తర్వాత అతను రిజైన్ చేయాల్సి వచ్చింది 2021 ఏప్రిల్లో. ఇంకా కొంతమంది మీద అలిగేషన్స్ ఇప్పుడు ఇన్వెస్టిగేషన్ జరుగుతున్నాయి. ద ప్రెజెంట్ రెజీమ్ సీమ్స్ టు హ్యావ్ రియలైజ్డ్
Only after this episode, the implications of the binding nature of the Lokayukta's declaration that a public servant against whom an allegation is substantiated should not continue to hold office. ఇందాక మీకు చెప్పాను కదా, డిక్లరేషన్ అనే పదం లోకాయుక్త చట్టంలో సెక్షన్ 14లో డిక్లరేషన్ ఇచ్చే అవకాశం ఉంది. ఒకవేళ ఈ డిక్లరేషన్ ఇస్తే ఏమవుతుంది, ఎవరి మీదైతే అలిగేషన్ వచ్చి అది సబ్స్టాన్షియేట్ చేయబడిందో అతను ఆఫీస్ కంటిన్యూ చేసే పరిస్థితి ఇంకా ఉండదు. అండ్ ఈ డిక్లరేషన్ ఎటువంటిది, బైండింగ్, అంటే ఇట్ కెనాట్ బి ఛాలెంజ్, ఇట్ కెనాట్ బి రివర్స్డ్. సీఎం కానీ గవర్నర్ కానీ దాన్ని ఛాలెంజ్ చేయలేరు, రివర్స్ చేయలేరు, ఇంకో చోట అప్పీల్ చేయడానికి కూడా లేదు. ఇంప్లికేషన్ అంటే కాన్సిక్వెన్సెస్ అని, అంటే ఈ డిక్లరేషన్ కి ఇన్ని కాన్సిక్వెన్సెస్ ఉన్నాయి, ఇన్ని పవర్స్ ఉన్నాయి, అది బైండింగ్ నేచర్ ఉంది దానికి అని ఇప్పుడు రిలీజ్ అయినట్టు ఉన్నారు. ఎప్పుడు వాళ్ళ మినిస్టర్ ఒక ఆయనకి ఉద్యోగం పదవి ఓడిన తర్వాత గవర్నమెంట్ రిలీజ్ అయినట్టుగా ఉంది. ఇట్ ఈస్ స్ట్రేంజ్ that the government now says the section is unconstitutional when it could have been challenged by Mr. Jalil himself. Unconstitutional ఈ సెక్షన్ అని చెప్పి ఇప్పుడు అంటుంది గవర్నమెంట్. అప్పుడే మిస్టర్ జలీల్ అనుండొచ్చు, అలా అండం అనేసి ఇప్పుడు ఈ గవర్నమెంట్ ఏమో ఇది అన్కాన్స్టిట్యూషనల్, రాజ్యాంగబద్ధం కాదు, రాజ్యాంగ విరుద్ధం అని అంటుంది. The government has defended the proposed ordinance on the ground that the section amounts to removal of a minister duly appointed by the governor on the advice of chief minister and violates article 163 and 164 of constitution. గవర్నమెంట్ ఇప్పుడు ప్రపోజ్ చేస్తున్న ఆర్డినెన్స్ ఏ రకంగా డిఫెండ్ చేస్తుంది, ఆన్ ద గ్రౌండ్, అంటే ఈ ఫలానా దాని కారణంగా చూపుతూ. ఏంటి కారణంగా చూపుతున్నారు, దట్ ద సెక్షన్ అమౌంట్స్ టు రిమూవల్ ఆఫ్ ఎ మినిస్టర్, అమౌంట్స్ అంటే ఈజ్ ఈక్వివలెంట్ టు, ఈ సెక్షన్ 14 ఏదైతే ఉందో దాని యొక్క పవర్ ఈజ్ అమౌంట్స్ అంటే ఈజ్ ఈక్వివలెంట్ టు రిమూవల్ ఆఫ్ ఎ మినిస్టర్ డ్యూలీ అపాయింటెడ్ బై ద గవర్నర్. సీఎం అడ్వైస్ మీద పద్ధతి ప్రకారం అపాయింట్ చేయబడ్డ మినిస్టర్ ని రిమూవ్ చేసే పవర్ దానికి సెక్షన్ కు ఉంది. అర్థమవుతుందా, అతన్ని రిమూవ్ చేసేటట్టుగా ఉంది. అండ్ ఇట్ వైలేట్స్ ఆర్టికల్ 163 అండ్ 164 ఆఫ్ ద కాన్స్టిట్యూషన్. జనరల్గా ఏంటంటే ఒకరు రిమూవ్ చేయాలంటే సీఎం చెప్పాలి. సీఎం పలానా వ్యక్తిని తీసేయమంటే గవర్నర్ తీసేస్తారు, సీఎం పలానా వ్యక్తిని మినిస్టర్ చేయమంటే గవర్నర్ చేస్తారు. ఆ రిమూవ్ చేసే అధికారం జనరల్గా ఎవరికి ఉంటుంది, సీఎంకి ఉంటుంది. కానీ ఇక్కడ లోకాయుక్తకి ఆ పవర్ వచ్చేసింది, అది ఆర్టికల్ 163, 164 ని వైలేట్ చేసినట్టే అని చెప్పి గవర్నమెంట్ అంటుంది. ఫర్దర్ దెర్ ఈస్ నో ప్రావిజన్ ఫర్ అపీల్. చెప్పాను మీకు ఆల్రెడీ, అపీల్ చేయడానికి కూడా లేదు. బైండింగ్ ఇన్ నేచర్ అన్నాం. ఇక్కడ మీకు కొన్ని పదాలు అబ్జర్వ్ చేశారా, బైండింగ్ అంటే మరి అపీల్ చేయడానికి లేదు, ఇట్ ఈస్ బైండింగ్ ఇన్ నేచర్. ఇంకో పదం ఏం రాశారు, ఫైనాలిటీ. ఫైనాలిటీ అంటే అదే ఫైనల్, దాన్ని మార్చడానికి లేదు, అదే ఫైనల్, అది మార్చడానికి లేదు అని అర్థం. మరి అపీల్ చేయడానికి, రిజెక్ట్ చేయడానికి కూడా లేదు అని అర్థం. ఇట్ ప్రపోజెస్ టు అమెండ్ ఇట్ టు ద ఎఫెక్ట్ దట్ ద గవర్నర్, ద గవర్నమెంట్ ఆర్ అథారిటీ మే డిసైడ్ ఆన్ ద లోకాయుక్తాస్ ఫైండింగ్స్ విత్ ఇన్ 3 months. ఇప్పుడు అమెండ్మెంట్ ఏం చేయమంటున్నారు, మీరు లోకాయుక్త వాళ్ళు ఏదైతే రిపోర్ట్ ఇస్తారో ఆ రిపోర్ట్ మీద మేము యాక్షన్ తీసుకుంటాము 3 నెలలు టైం తీసుకొని. సో గవర్నర్ కానీ గవర్నమెంట్ కానీ విల్ టేక్ 3 months టైం అండ్ దెన్ యాక్ట్. ఆ తర్వాత డిసైడ్ చేస్తారు. అంతేగాని ముందే తేల్చేయకూడదు, అంతేగాని ముందే తేల్చేయకూడదు అని చెప్పి, వాళ్ళదే ఫైనల్ అని చెప్పి ఉండకూడదు అని చెప్పి దాన్ని అమెండ్ చేద్దామని ఇప్పుడు ప్రపోజల్ పెడుతున్నారు అనమాట. ఇట్ ఆల్సో సిక్స్ టు ప్రొవైడ్ ఫర్ అన్ అపీల్. అంటే అర్థం ఏంటి, ఒకవేళ లోకాయుక్త ఇచ్చిన రిపోర్ట్ వాళ్ళకి వ్యతిరేకంగా వచ్చింది అనుకోండి, మినిస్టర్కి అపీల్ చేసుకునే అవకాశం కూడా ఉండాలి. అదే ఫైనల్ కాకూడదు, అపీల్ చేసుకునే అవకాశం ఇవ్వాలనేది ఇంకొక అమెండ్మెంట్. వైల్ దీస్ ఆర్ వ్యాలిడ్ పాయింట్స్, ఎస్ పాయింట్స్ అనేవి వ్యాలిడే, ఎందుకంటే అపీల్ చేసుకునే అవకాశం కూడా లేకపోతే ఎలాగా, వ్యాలిడ్ పాయింట్స్ అయినప్పటికీ దేర్ ఈస్ రూమ్ టు క్వశ్చన్ ది అడాప్షన్ ఆఫ్ ది ఆర్డినెన్స్ రూట్. అయినప్పటికీ కూడా మీరు ఆర్డినెన్స్ రూట్ ని ఎంచుకోవాల్సిన అవసరం ఏమొచ్చింది, మీరు అసెంబ్లీ సమావేశాల్లో చేయొచ్చు కదా. వై ఆర్ యూ అడాప్టింగ్ అంటే ఫాలోయింగ్, ఇంప్లిమెంటింగ్ ఆర్డినెన్స్ రూట్. ఆర్డినెన్స్ రూట్ ని ఎందుకు ఎంచుకున్నారు, సో అందుకని క్వశ్చన్ చేయడానికి దేర్ ఈస్ సమ్ రూమ్ అంటే స్పేస్ ఉంది. అంటే మీరు చేసింది పూర్తిగా మేము యాక్సెప్ట్ చేయడానికి లేదు, ఆర్డినెన్స్ రూట్ ఎంచుకున్నారంటే తొందరగా చేసేదని చూస్తున్నారంటే ఏదో మీకు స్వార్థం ఉండాలి అనే అనుమానం అనేది వస్తుంది అక్కడ. It is also curious that the provision is now considered unconstitutional when it was an earlier LDF regime headed by E.K. Nayanar that enacted the law in 1999 లో ఈ లోకాయుక్త చట్టాన్ని తీసుకొచ్చింది ఎల్డిఎఫ్ గవర్నమెంటే, లెఫ్ట్ డెమోక్రాటిక్ ఫ్రంటే, ఇప్పుడున్నది ఎల్డిఎఫ్ఏ.
మీ వాళ్ళే తీసుకొచ్చారు, ఇప్పుడు దాన్ని మీరేమో అన్కాన్స్టిట్యూషనల్ అని చెప్పి అంటున్నారు. అందుకే ఇట్ లుక్స్ క్యూరియస్ అని చెప్పి అంటున్నారు. ద లెజిస్లేషన్ వాజ్ క్వైట్ అహెడ్ ఆఫ్ ఇట్స్ టైం. 99లో అహెడ్ ఆఫ్ ఇట్స్ టైం. ఇంక ఏ రాష్ట్రాలు తేక ముందు దాని గురించి పెద్దగా డిస్కషన్ జరగక ముందే ఆ లెజిస్లేషన్ అనేది అప్పట్లో తీసుకొచ్చారు. యాజ్ ఇట్ envisaged రిమూవల్ ఆఫ్ ఎ పబ్లిక్ సర్వెంట్ ఫ్రమ్ ఆఫీస్ ఫాలోయింగ్ an adverse judicial finding long before Supreme Court paved the way for automatic disqualification of an elected representative upon conviction. సుప్రీం కోర్టు ఏం చెప్పింది మనకి, ఎవరైనా సరే పబ్లిక్ మనకి ఎమ్మెల్యే కానీ ఎంపీ కానీ మినిస్టర్ కానీ ఏదన్నా కోర్టులో వాళ్ళ మీద అలిగేషన్ ప్రూవ్ అయ్యి కన్విక్ట్ అయితే, నేరస్తుల నిరూపితం అయితే ఆటోమేటిక్ గా వాళ్ళు డిస్క్వాలిఫై అవుతారని చెప్పి సుప్రీం కోర్టు తర్వాత దారి వేసింది. సుప్రీం కోర్టు చెప్పింది రీసెంట్ గా. ఈ సుప్రీం కోర్టు చెప్పడానికి కొన్నాళ్ళ ముందే, చాలా కాలం ముందే లోకాయుక్త చట్టం, కేరళలో తీసుకొచ్చిన ఈ లోకాయుక్త చట్టం అనేది రిమూవల్ ఆఫ్ పబ్లిక్ సర్వెంట్ ని ఇమాజిన్ చేసింది. సుప్రీం కోర్టు కంటే ముందే వీళ్ళు ప్రభుత్వ అధికారులు కానీ లేదా మన పొలిటీషియన్స్ కానీ అధికారులు ఉన్న వాళ్ళు కానీ తప్పు చేస్తే వాళ్ళని అధికారం నుంచి రిమూవ్ చేసే అధికారం లోకాయుక్తకు ఉంటుంది అని చెప్పి అప్పట్లోనే పెట్టడం అనేది జరిగింది. అందుకే హెడ్ ఆఫ్ ఇట్స్ టైం అంటున్నా. అంటే సుప్రీం కోర్టు రియలైజ్ అవ్వడానికి ముందే లోకాయుక్త యాక్ట్ 1999లో కేరళ గవర్నమెంట్ తీసుకొచ్చింది అనమాట. It was only in 2013 that the apex court struck down a clause in election law that saved a serving legislator from disqualification following conviction until an appeal was filed and disposed of. ఎలక్షన్ లాలో ఒక క్లాజ్ ఉంది. ఈ ఎలక్షన్ లాలో ఉన్న క్లాజ్ ఏంటి, అది ఏం చేస్తుందంటే ఆల్రెడీ ఇప్పుడు అధికారంలో ఉన్న సర్వింగ్ లెజిస్లేటర్ అంటే ఎమ్మెల్యే కావచ్చు ఎంపీ కావచ్చు, అతన్ని డిస్క్వాలిఫై అవ్వకుండా కాపాడుతుంది ఆ క్లాజ్. ఎలా కాపాడుతుంది, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక వ్యక్తి ఉన్నాడు, ఇతను కన్విక్ట్ అయ్యాడు. కన్విక్ట్ అంటే అర్థం ఏంటి, నేరస్తుడు అని చెప్పి కోర్టు తేల్చేసింది. సుప్రీంకోర్టు ఏమంటుందంటే కన్విక్ట్ అవ్వగానే ఆటోమేటిక్ డిస్క్వాలిఫికేషన్, ఈజ్ ఆటోమేటికలీ డిస్క్వాలిఫైడ్ టు హోల్డ్ ద పోస్ట్. ఎమ్మెల్యే ఆర్ ఎంపీ కాడు, ఎమ్మెల్యే ఎంపీ కాకపోతే ఆటోమేటిక్గా మినిస్టర్ కూడా అవ్వడు. ఇంకా ఎమ్మెల్యే అయితేనే కదా మినిస్టర్ అవుతారు, ఎంపీ అయితేనే కదా మినిస్టర్ అవుతారు. ఎమ్మెల్యే ఎంపీ కాకపోతే మినిస్టర్ కూడా పదవి పోయినట్టే. ఇది సుప్రీంకోర్టు చెప్పింది. కానీ ఎలక్షన్ లా ఏం చేస్తుందంటే ఈ పర్టికులర్ కన్విక్షన్ వచ్చినా సరే ఇమీడియట్ గా డిస్క్వాలిఫై అవ్వకుండా కాపాడుతుంది. ఏ రకంగా, అంటిల్ అన్ అపీల్ వాజ్ ఫైల్డ్ అండ్ డిస్పోజ్డ్ ఆఫ్. ఇతనికి అపీల్ చేసుకునే అవకాశం కల్పించాలి. అంటే ఇప్పుడు కన్విక్షన్, హైకోర్టు ఏమో అతని పైన ఆరోపణ చేసిన కన్విక్షన్ ఇచ్చింది అనుకోండి, ఇతను సుప్రీం కోర్టులో అపీల్ చేసుకొని ఆ పిటిషన్ ని కూడా డిస్పోజ్ చేయడం, అంటే ఎస్ ఆ నో తేల్చేయడం, తీర్పునిచ్చేసి పక్కన పెట్టేయడం, డిస్పోజ్ చేయడం. అంటే అంతవరకు డిస్పోజ్ చేసేంత వరకు అతనికి అధికారం అనేది కంటిన్యూ అవుతుంది. అర్థమవుతుంది మీకు, అధికారం అనేది కంటిన్యూ అవుతుంది. ఆటోమేటిక్ గా డిస్క్వాలిఫై అవ్వడం అని చెప్పి ఎలక్షన్ లాలో ఒక క్లాజ్ ఉంది. 2013 ఏం జరిగిందంటే సుప్రీం కోర్టు ఆ క్లాజ్ ని కొట్టేసింది, స్ట్రక్ డౌన్ అంటే కొట్టేసింది. ఆర్ యూ గెటింగ్ ఇట్? 2013 వరకు ఎలా ఉంది, ఎలక్షన్ లా ఏం చెప్తుంది, ఒక ఎమ్మెల్యే లేదా ఎంపీ పైన ఆరోపణ వచ్చి అతను నేరస్తుడిని ప్రూవ్ అయినప్పటికీ ఇమీడియట్ గా డిస్క్వాలిఫై అవ్వడు. అతనికి ఇంకేంటి, అపీల్ చేసుకునే అవకాశం ఉంటుంది. అపీల్ చేసుకున్న తర్వాత అక్కడ కూడా అదే వచ్చి కేసు ఫైనలైజ్ అయిపోతే అప్పుడు డిస్క్వాలిఫై అవుతారని చెప్పి అతను సేవ్ చేస్తున్నారు. ఆ క్లాజ్ ని సుప్రీం కోర్టు కొట్టేసింది. నేరస్తుడిని తెలగానే ఇమీడియట్ గా ఆయన పోతాడు. అర్థమవుతుందా మీకు, కన్విక్షన్ రాగానే ఇమీడియట్ గా డిస్క్వాలిఫై అయిపోతాడు అని చెప్పి సుప్రీంకోర్టు తేల్చింది 2013లో. కానీ 1999లోనే, అంటే దీనికి 14 సంవత్సరాల ముందే లోకాయుక్త యాక్ట్ కేరళలో ఒక వ్యక్తి ఎమ్మెల్యే ఆర్ మినిస్టర్ తప్పు చేస్తే అతనికి ఇమీడియట్ గా డిస్క్వాలిఫై చేసే అధికారం లోకాయుక్తకి ఇచ్చేశారు, తప్పు చేసి నిరూపితం అయితే. అంటే సుప్రీంకోర్టు కంటే ముందే వీళ్ళు చేశారు అని అర్థం అన్నమాట. A regime truly disposed towards corruption-free governance should not normally worried about a law that allows an independent judicial forum to direct a public servant to leave office. మీరు నిజంగానే కరప్షన్ ఫ్రీ గవర్నెన్స్ కోసం మీరు డిస్పోజ్ అయ్యి ఉంటే, అంటే దానికి మీరు సపోర్ట్ చేస్తూ ఉంటే, ఇంకా డిస్పోజ్ చూడండి 2 రకాలుగా రాశారు. ముందు రాసిన డిస్పోజ్ కి మీనింగ్ ఏంటి, ముందు రాసిన డిస్పోజ్ కి మీనింగ్ ఏంటి, తీసేయడం. డిస్పోజ్ ఆఫ్ అంటే అర్థం ఏంటి, కేసుని డిస్పోజ్ చేసాడంటే మొత్తం పూర్వపరాలు వినేసి తీర్పు చేసి పక్కన పడేయడం అనమాట. డీల్ చేసి ఫినిష్ చేశాడు, ఫినిష్ ద టాస్క్ అని అర్థం. ఇక్కడ డిస్పోజ్ మీనింగ్ అది. కానీ ఇక్కడ ట్రూలీ డిస్పోజ్డ్ అంటే ఇంక్లైన్డ్ అని అర్థం. ఏ రెజీమ్ అంటే సిస్టమ్ ఆఫ్ గవర్నమెంట్ ట్రూలీ డిస్పోజ్డ్, ట్రూలీ ఇంక్లైన్డ్ టువర్డ్స్ కరప్షన్ ఫ్రీ గవర్నెన్స్ వైపు నిజంగానే ఇంక్లైన్ అయ్యి ఉంటే అటువంటి గవర్నమెంట్ షుడ్ నాట్ నార్మల్లీ బి వరీడ్.
వర్రీ అవ్వాల్సిన అవసరమే ఉండదు. నువ్వు నిజంగా తప్పు చేయకపోతే నీకేంటి భయం? నువ్వు ఎందుకు వర్రీ అవ్వాలి? అబౌట్ ఎ లా దట్ అలోస్ అన్ ఇండిపెండెంట్ జ్యుడిషియల్ ఫోరం టు డైరెక్ట్ ఎ పబ్లిక్ సర్వెంట్ టు లీవ్ ఆఫీస్. పబ్లిక్ సర్వెంట్ ని ఆఫీస్ విడిచిపెట్టి వెళ్ళు అని డైరెక్ట్ చేసే అధికారం ఉన్న ఈ చట్టం విషయంలో నువ్వు భయపడాల్సిన అవసరం లేదు. నువ్వు తప్పు చేస్తే భయపడాలి, తప్పు చేయకపోతే భయపడాల్సిన అవసరం లేదు. కరప్షన్ ఫ్రీ గవర్నెన్స్ వైపు నువ్వు నిజంగా ఇంక్లైన్ అయి ఉంటే మీరు వర్రీ అవ్వాల్సిన అవసరం లేదు అని చెప్తారు. ఇఫ్ ఇట్ హ్యాస్ వెల్ ఫౌండెడ్ రిజర్వేషన్స్, అలా కాకుండా వెల్ ఫౌండెడ్ రిజర్వేషన్స్ ఉంటాయి. రిజర్వేషన్స్ అంటే 2 మీనింగ్స్ ఉన్నాయమ్మా. మనకి ఎలక్షన్స్ లో సీట్లు రిజర్వ్ చేయడం, ఎగ్జామ్స్ లో కాలేజీలో అడ్మిషన్స్ లో పిల్లలకి కాలేజ్ అడ్మిషన్స్ లో రిజర్వ్ చేయడం, రైట్? అలాగే అక్కడ ఉద్యోగాల్లో రిజర్వేషన్స్, అది ఒక మీనింగ్. ఇక్కడ మీనింగ్ అది కాదు. రిజర్వేషన్స్ డౌట్స్, అనుమానాలు, రైట్? ఈ ప్రాసెస్ విషయంలో మీకు నిజంగానే వెల్ ఫౌండెడ్ అంటే మంచి ఎవిడెన్స్ తో కూడిన బేసిస్ ఉన్న రిజర్వేషన్స్ ఉంటే, అనుమానాలు ఉంటే, లేదు ఈ ప్రాసెస్ అనేది కరెక్ట్ కాదు, దీంట్లో చాలా తలనొప్పులు ఉన్నాయి, మాకు లేదా అనుమానాలు ఉన్నాయని మీకు నిజంగానే అనిపిస్తే, ఇట్ షుడ్ నాట్ బి cherry ఆఫ్ ఇంట్రడ్యూసింగ్ రిలవెంట్ అమెండ్మెంట్స్ ఇన్ ద అసెంబ్లీ. అంటే ఆ ప్రాసెసే తప్పు, అది కరెక్ట్ కాదు అని మీకు నిజంగా అనుమానాలు ఉంటే, వాటికి సాలిడ్ బేసిస్ ఉంటే, మీరు ఆర్డినెన్స్ రూట్ ఎంచుకోవాల్సిన అవసరం లేదు. యూ కెన్ ఈ రిలవెంట్ అమెండ్మెంట్స్ ని అసెంబ్లీలోనే ఇంట్రడ్యూస్ చేయొచ్చు కదా. ఎందుకు మీరు ఆర్డినెన్స్ రూట్ ఎంచుకున్నారు? ఎవరితో డిస్కషన్ లేకుండా, కన్సల్టేషన్ లేకుండా ఆర్డినెన్స్ రూట్ ఎంచుకోవాల్సిన అవసరం ఏంటి? ఇక్కడ చేరి అంటే అర్థం ఏంటి? కాషియస్లీ రిలక్టెంట్ అని అర్థం. ఇష్టం చూడకపోవడం, ఇష్టపడకపోవడం, జాగ్రత్తగా సస్పీషియస్ గా ఉండడం. అంటే అసెంబ్లీలో ఇంట్రడ్యూస్ చేయడానికి ప్రభుత్వం ఇష్టపడకుండా ఆర్డినెన్స్ రూట్ ఎంచుకుంది. నిజంగా మీకున్న రిజర్వేషన్స్, అనుమానాలు అనేవి వెల్ ఫౌండెడ్ అయితే మీరు అలా అవ్వాల్సిన అవసరం లేదు అని చెప్పి ఫైనల్ గా తేల్చేశారు. సో మరి ఈ ఆర్టికల్ కి కన్క్లూజన్ ఏం చెప్తాం? ఫస్ట్ ఆఫ్ ఆల్ నన్ను అడిగితే నేనేం చెప్తానంటే కన్క్లూజన్, ఒక పవర్ఫుల్ యాక్ట్ ఇండియా అనే దేశాన్ని, మన దేశంలో ఉన్న రకరకాల రాష్ట్రాల్ని ఇబ్బంది పెడుతున్న అతి పెద్ద టెర్మైట్ సమస్య ఏంటమ్మా? కరప్షన్. కరప్షన్ అనేది అతి పెద్ద సమస్య. దీన్ని ఎఫెక్టివ్గా ట్యాకిల్ చేయగల, ఎఫెక్టివ్లీ ట్యాకిల్ చేయగల పవర్స్ ఇప్పుడు లోకాయుక్తకి, ఎస్పెషల్లీ కేరళలో ఉన్న లోకాయుక్తకు ఉన్నాయి. కేరళలో ఉన్న లోకాయుక్తకు ఉన్నాయి. అన్ని లోకాయుక్తాలకి ఇంత పవర్స్ లేవు, వీళ్ళకి మాత్రం ఉన్నాయి. ఈ కరప్షన్ ఎఫెక్టివ్ గా ట్యాకిల్ చేసే పవర్స్ లోకాయుక్తకు ఉన్నాయి. నౌ ఇఫ్ యు క్లిప్ దోస్ పవర్స్, వాటిని ఆ వింగ్స్ ని మనం కట్ చేస్తాం అనుకోండి, ఇట్ విల్ బికమ్ పవర్లెస్. అట్లీస్ట్ ఇట్ ఈస్ గివింగ్ అస్ సమ్ హోప్. పీపుల్ కి ఒక హోప్ ఇస్తుంది. యా, కేరళలో లోకాయుక్తం ఉంది, మినిస్టర్ తప్పు చేసినా, ఎవరు తప్పు చేసినా వాళ్ళు ఫైండింగ్స్ ఇచ్చి వాళ్ళ పదవులను తీసేంత అధికారం దానికి ఉంది అని. ఇట్లా ఉన్న ఒక్కదాన్ని కూడా మనం ఈ రోజు దాని పవర్స్ ని తీసేసి దాన్ని పవర్లెస్ గా చేయడం అనేది ఒక మంచి స్టెప్ ని చెడగొట్టుకోవడమే అవుతుంది. సో ఐడియల్ గా దీన్ని కెలకూడదు, ఆల్రెడీ బాగుంది. ఇన్ఫాక్ట్ మిగిలిన రాష్ట్రాలు కూడా ఎంత పవర్ఫుల్ యాక్ట్ తీసుకురావాలి, లేదా తప్పదు ఉంచాలి అనుకుంటే వైడర్ కన్సల్టేషన్స్ అనేవి జరగాలి. అంటే దీనిపైన డిస్కషన్ జరగాలి. ఈ చట్టాన్ని మనం ఇలాగే ఉంచుతామా లేదా డైల్యూట్ చేద్దామా అని చెప్పి అపోజిషన్ పార్టీస్తోని, ప్రజలతోని డిస్కషన్ జరగాలి, రైట్? ఇది కూడా ఇష్టం లేదనుకోండి, అట్లీస్ట్ అసెంబ్లీలోనైనా డిస్కస్ చేయాలి. టు డిస్కస్ ఇట్ ఇన్ అసెంబ్లీ అండ్ దెన్ కమ్ అవుట్ విత్ ఎ లా. ఆర్డినెన్స్ రూట్ లో తీసుకురావడం, అర్జెంట్ గా తీసుకురావడం అనేది అనవసరం. ఇప్పుడు ప్రజలు ఏదో ఇబ్బందుల్లో పడ్డారు, వాళ్ళకి ఫండ్స్ రిలీజ్ చేయాలి అనుకుంటే మీరు తొందరగా చేయొచ్చు. దీనికి అర్జెన్సీ ఏముంది? మీకు పదవి పోతుందనే భయం ఏదంటే అర్జెన్సీ లేదు కదా. అర్జెన్సీ లేనప్పుడు ఆర్డినెన్స్ రూట్ లో ఉపయోగించాల్సిన అవసరమే ఉంది. ఇట్ ఈస్ ఎ మిస్యూజ్ ఆర్ అబ్యూజ్ ఆఫ్ ది ఆర్డినెన్స్ రూట్. సో ఇట్ షుడ్ నాట్ బి ఎంకరేజ్డ్. Either keep it as it is or bring it in assembly and keep it before people. ప్రజల ముందు పెట్టాలి, అసెంబ్లీలో తీసుకురావాలి, అందరూ దాని గురించి డిస్కస్ చేయాలి. ఓన్లీ దెన్ యాక్షన్ షుడ్ బి టేకెన్. దట్ షుడ్ బి యువర్ కన్క్లూజన్, రైట్? టేక్ కేర్ అమ్మా, బై.